네, 작년에 이어서 멋진 퍼포먼스와 함께 신나는 무대 보여주신 오빠 딸의 무대 정말 잘 보고 왔습니다. 2015 태우가요제는 학우 여러분의 뜨거운 열기와 함께하고 있는데요. 그럼 계속해서 다음 팀 만나볼까요? 네, 이번 팀은 이름부터가 정말 기대되는데요. 훈남 브라더스 팀! 과연 얼마나 훈남이실지 기대해봐도 될까요? 먼저 영상으로 만나보시죠. 안녕하세요. 저희는 청주의 훈남 브라더스 방승준, 박형수입니다. 저희가 작년에 트로트로트로 전국노래자랑 연말 별선을 나가서 수상을 했어요. 올해는 트로트가 아닌 가요로 한번 도전해야겠다. 전국노래자랑을 나가려고 제가 이제 준비를 하고 있었는데 그때 이제 계속 같이 음악을 하면서 여러가지 행사나 방송같은거나 오디션같은거 많이 나가는 것 같아요. 예선 때는 관객들이 거의 없어서 저에 대한 매력을 많이 발산하지 못했어요. 하지만 이번 본선 때는 저희의 매력을 한번 제대로 발산해보도록 하겠습니다. 제가 무대에 올라가서 언젠가는 이제 좀 사람들이 많이 아는 그런 래퍼가 됐을 때 같이 다 따라야 했으면 좋겠다는 생각을 가지고서 저는 노래를 만들고 싶습니다. 카르페 디엠이라는 그런 말처럼 이 무대에 한번 제대로 즐겨보겠습니다. 저는 무조건 1등 할게요. 붕란브라더스 화이팅! 훈남 브라더스 팀 자리해주셨습니다. 안녕하세요. 안녕하세요. 반갑습니다. 네 팀 이름이 훈남 브라더스인데 지금 무대에 브라더스만 올라오신 것 같아요. 저희 소개를 간단하게 하고 들어갈까요 그러면? 이름만. 옆에 옆에. 네. 자기소개 해주세요. 잠깐만 우리 좀만 옆으로 좀만 퍼지자. 가까이 있으면 부끄러우니까. 자 하나 둘 셋. 안녕하세요 저희는 청주의 훈남 브라더스 박현수! 방승주입니다! 하나 둘 셋. 잘 부탁드렸습니다. 청주에서 오셨다고 하셨는데 굉장히 멀리서 오셨잖아요. 그런데 저희가 거기까지 포스터도 안 붙였는데 태우가여제는 어떻게 알고 참가하셨어요? 저희 학교 페이스북 페이지에 태우가여제 그게 한다고 게시글이 떠 있는 거예요. 그래갖고 우와 이거다 우리 한번 해볼까 하고 이 친구한테 같이 하자고 그래갖고 좋다 한번 해보자 그래갖고 이렇게 신청하게 됐습니다. 오늘 청주 출신이신데 사투리를 쓰세요. 아 이상한가요? 아니요. 아 청주? 아 그냥 원래 경상도 사람인데 학교가 위에 있어갖고 아시죠? 네 멀리서 오신 만큼 좋은 상 타가셔야 할 텐데요. 오늘 어떤 상 받고 싶으세요? 저희는 사실 1위를 생각한다고 어제 문자를 보냈는데 너무 다 잘해갖고 그런데 1등 하고 싶어요. 잘 부탁드리겠습니다. 네 좋은 결과 있길 바랍니다. 아까 영상을 보니까 오디션이나 전국노래장이랑 같은 일을 많이 하셨던데 굉장히 친해 보이세요. 두 분이 어떻게 만나게 되신 건가요? 운명? 맞아요 운명이에요. 미안하네 미안하네. 굉장히 서로에게 특별한 사이시겠네요. 서로에게 한 말씀 부탁드릴게요. 잘해보자. 그래 화이팅! 화이팅! 네 보기 좋습니다. 예선 때 사람이 많이 없어서 매력을 발산하지 못하셨다고 하셨어요. 본성 무대는 사람이 이렇게 많이 있는데 매력 발산 준비하실 수 있으시죠? 매력 발산이요? 지금 하는 거예요? 노래로 멋지게 하실 수 있으시죠? 너무 갔다. 미안해 미안해 내가 잘못했어. 진짜 잘못했다 내가. 할 수 있습니다. 예 할 수 있어요. 네 그럼 바로 만나볼까요? 훈남 브라더스가 부릅니다. 눈, 코, 입 그리고 따라해봐. 미안해 미안해 하지마 내가 좋아하지잖아 빨간 예쁠 수 없어서 나를 죽이고 가 나는 괜찮아 마지막으로 나를 바라봐줘 아무렇지 않은 듯을 써줘 네가 보고 싶을 때 기억할 수 있게 나의 머릿속에 네 얼굴 버릴 수 있게 예전처럼 만나지만 나 지금 누구보다 독해 그런 걸 일일이 생각하면 나 이런 얘기 못해 지갑 속 사진 반지 외워버린 네 번호까지 너와 함께 다시 찾지 않으며까지 장난치지 말라며 애써 웃던 네 표정이 점점 굳어지다가 금세 울음이 얼굴을 잔뜩 번져 네 손을 떨쳐 이건 내겐 너무나 힘든 결정 불안한 눈빛은 널 향한 난 마지막 말을 듣지 너의 눈, 코, 입 날 만지던 네 손길 작은 손톱까지 다 여전히 널 느낄 수 있지만 꺼진 불꽃처럼 다 들어가 버린 우리 사랑 모두 다 너무 아프지만 이젠 난 추억이라 부를게 그만 비켜 나도 지쳐 떨어져 모르는 사람인 척 기적 없이 지나가 잊어 눈에 슬픈 네가 비춰 휘청거리는 난 지쳐 네가 줄 어떤 것도 미쳐 준비된 게 없어 하지만 괜찮아 필요 없어 왜 난 걱정 네 삶이나 잠깐 동안 거쳐갔지만 무엇보다 비했던 것은 너의 품 나의 하나뿐인 꿈속에 거쳐 눈물이 떨어지고 우리들의 시간이 멈춰 어떤 사실 보다 슬프지만 더 네 곁에 머물 수가 없어 널 보낼 수 없는 나의 욕심 집착이 되어 널 가독해 혹시던 나 때문에 힘들었니 아무 대답 없는 넌 바보처럼 너를 지우지 못해 떠나버렸는데 니코의 점 나를 만지던 두 손 시간은 처음으로 그대로 되돌리고 우리 처음 만난 카페 그 거리 수줍었던 나의 Lady 미소짓던 My Baby 우리 이미 니코의 점 나를 만지던 두 손 시간은 처음으로 그대로 되돌리고 우리 처음 만난 카페 그 거리 수줍었던 나의 Lady 미소짓던 My Baby 우리 이미 I'll let you go I promise 눈 안을 바라보는 나의 까만 눈 향기로운 숨을 담은 너의 꿈 사랑해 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 내게 속삭이던 그 입술을 내게 속삭이던 그 입술을 너의 눈을 맺고 힘 날 만지던 네 손 손 길 작은 손톱까지 다 여전히 널 느낄 수 있지만 니코의 점 날이 만지던 두 손 시켜듯 처음으로 그대로 되돌리고 우리 처음 만난 카페 그 거리 수줍었던 나의 Lady 미소짓던 My Baby 우리 이미 추억이라 부를게 이제 신나는 거 갈게요 호우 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 미쳐봐라 나처럼 Right this Right this 다닌 따라해봐 나처럼 흔들어봐 나처럼 Right this Right this Right this Yeah No day 오늘 너 최고의 배달 아이돌만 지향하는 아이들의 두 사람 Yeah 얘네들도 느낄 수 있어 내가 제일 잘 나가 바로 팍 터지는 Jack Jack 호우 알량한 걱정 따윈 버려버려 비뚤어진 너까지 난 빙뜸이 거쳐버려 대박인 Stevie Wonder 널 빌러발라버려 Better than nothing better I'm so beat up Fuck up Traditional Put your hands up How How Vampirl Ooh Who accompanIRE 여러번 미쳐봐라 나처럼 Right this Like this Like this Hadid 따라해봐 나처럼 미쳐봐라 나처럼 Right this Like this Hadid 따라해봐 나처럼 흔들어봐나처럼 Right this W말 this Write this Write this write this over